20,000 কেনে, চাচায় কইলে তো 50,000ও দিবা। কিন্তু চাচায় ওটাও বুঝাইরা যে তুই নু টেকা খাইয়া আস্তা গাঁও রায়তি নেছগি, ঠিকা নেছগি আস্তা গাঁও। না রে বা, আমি এখন পাক্কা নিয়ত করছি চাচা, বুকুত আত দি কইরাম, আমার ভোট পাইবা রমজান আলী। এ বেটা, খালি তোর নায়, তুমরা আটির ভোট যা আছে, সব রমজান আলীয়ে পাইবো। তুই নু মাঝে মাঝে পয়সা দি ঠিকা রাখিয়া বেচিলাস। ইয়া, খোদার খালি চাচা আজি। ইতা তো বাবা টেনাই মিয়া যখন আছলা মেডিকেল, তখন পয়সার দরকার আছিল, বুঝছইন নি? বাবা তো চাইরবার করে পাস আছলা, চাইরবার করে ফেইলও আছলা। মরার আগে তো বটপটা ফেইল মারিয়া দুনিয়া থাকি গেলা, বুঝছইন নি? তখন 30,000 টেকা বেচিছলাম ভোট, বুঝছইন নি? মাত্র 30টা। বেচিয়া না আমার ঘরো ইট লাগাইলাম। ইতা শেষ, ইবার একবারে শক্ত অইয়া নামছি ভাতিজা দেখবাত। আচ্ছা, ঠিক আছে, তুই নিয়ত বান্দা থাক, ইবার আমরা এলাকার ইজ্জত খান রাখতাম, আমরা একবারও রাখতাম পারি না, তিনজন চাইরজন দাঁড়াই যায়গি। ইবার আমরা একজন রাখতাম রমজান আলীরে, আর এলাকায় দেখাই দিতাম আমরার একতা আছে। জি আচ্ছা চাচা, আপনে কুনু চিন্তা করউক্কা না, এবার আমি তার লগে ছায়ার মতো থাকমু, কুনু বেজাল করতে দিতাম না। ঠিক আছে, থাকিস তার লগে। আর মন্তাজ আলী আর কটাই মিয়ারে জানাই দিস, ইবার তেরিমেরি করলে বিপদ আছে, তেরিমেরি করতা না। ও চাচা, আপনে তারারে পাইলে, আপনে আপনার মতো করি বুঝাইবা। সাজি, অউ যে তারে যে লগ ধরাই দিলায়, হে অখন আমার লগে লগে, লগে লগে কিতা আমার বাড়িত থাকতো নি গিয়া? এবার বাড়িত থাকতো নি? এ তো পাতলা এক বুয়া। দূর বেটা, বাড়িত থাকতো নায়। তোর লগে থাকার অর্থ তোর বাড়িত ঘুমানি নায়। তোর লগে ফারা দেওয়া। তোর অভ্যাস তো খারাপ, অভ্যাস যাতে ঠিক অয়, যেটা কথা দিছস, ওইটা। জি না।